వెల్కమ్ టు మై ఛానల్ పవన్ ది హీరో. ఈ వీడియోకి వచ్చేటంటే కాకినాడ పోర్ట్ నుండి విజయవాడ వెళ్ళే మేము ఎక్స్ప్రెస్ గురించి తెలిసిపోతున్నాం. ఈ కాకినాడ పోర్ట్ నుండి విజయవాడ వెళ్ళే ఎక్స్ప్రెస్ ట్రైన్ నెంబర్ వచ్చేసరికి 17258. మళ్ళీ తిరుగు ప్రయాణంలో ఈ ట్రైన్ నెంబర్ వచ్చేసరికి 17257. ఈ ట్రైన్ ఉదయం కాకినాడ పోర్ట్లో 4 గంటల 10 నిమిషాలకి బయలుదేరి మళ్ళీ 9 గంటల 30 నిమిషాలకి విజయవాడ అయితే చేరుకున్నది. మళ్ళీ విజయవాడలో తిరుగు ప్రయాణంలో సాయంత్రం 6 గంటల 10 నిమిషాలకి బయలుదేరి నైట్ 11 గంటల 30 నిమిషాలకి అయితే కాకినాడ చేరుకున్నది. ఈ ట్రైన్స్ వచ్చే స్టాప్స్ వచ్చేసరికి విజయవాడ తరువాత గన్నవరం, నూజివీడు, పవరపేట, ఏలూరు, భీమడోలు, పోల్ల, చేబ్రోలు, తాడేపల్లిగూడెం, నెడదవోలు, కొవ్వూరు, గోదావరి, రాజమండ్రి, ద్వారపుడి, అనపత్తి, బిక్కవోలు, మేడపాడు, సామర్లకోట, కాకినాడ టౌన్ జంక్షన్, కాకినాడ పోర్ట్ అయితే చేరుకునుద్ది. ఇంకా ఈ రైలుకి ఏలూరు, తాడేపల్లిగూడెం, రాజమండ్రి, సామర్లకోట, కాకినాడ టౌన్ జంక్షన్లో 2 minutes అయితే హాల్టింగ్ ఉంది. మిగిలిన అన్ని స్టేషన్లో 1 minute హాల్టింగ్ ఉంది. ఈ వీడియో నచ్చినట్టయితే లైక్ చేయండి, షేర్ చేయండి. ఇంకా మరిన్ని వీడియోస్ గురించి నా ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి. ఓకే, థ్యాంక్ యూ.